హలో అండి, నమస్తే. నేను మీ డాక్టర్ శిల్ప, ఆబ్స్టేషన్ అండ్ గైనకాలజిస్ట్, ఇన్ఫర్టిలిటీ స్పెషలిస్ట్, లాప్రోస్కోపిక్ సర్జన్, డాక్టర్ శిల్ప ఉమెన్స్ క్లినిక్, కొండాపూర్. నేను ఈరోజు చెప్పదలుచుకున్న టాపిక్ ఫీటల్ డాప్లర్. ఫీటల్ డాప్లర్ అంటే ఏంటి? ఫీటల్ డాప్లర్ ఎప్పుడు చేస్తారు, ఎందుకు చేస్తారు? ఈ ఫీటల్ డాప్లర్ అనేది జనరల్లీ ప్రతి ప్రెగ్నెంట్ ఉమెన్కి 9వ నెలలో ఖచ్చితంగా చేయడం జరుగుతుంది. అంటే 36 వారాలు స్టార్ట్ అయిన తర్వాత ఖచ్చితంగా ఫీటల్ డాప్లర్ అంటూ చేయడం జరుగుతుంది. ఏ రకంగా కూడా సమస్య లేకుండా ప్రెగ్నెన్సీ అంటూ పూర్తిగా కాంప్లికేటెడ్ కాకుండా సింపుల్ ప్రెగ్నెన్సీ ఉన్నా కానీ 9వ నెలలో ఖచ్చితంగా ఫీటల్ డాప్లర్ అంటూ చేయించుకొని ప్యాటర్న్ ఆఫ్ ట్రీట్మెంట్ అంటూ గ్రోత్ రెస్ట్రిక్షన్ కూడా ఏం డిటెక్ట్ అవ్వకుండా అంతా సక్రమంగా జరిగిన ఫీటల్ డాప్లర్ ఏంటంటే ఎందుకు తొందరగా ఇండక్షన్ ఏమైనా చేయాలా లేదా న్యాచురల్ లేబర్ పెయిన్స్ వరకు వెయిట్ చేయొచ్చా, ఈ రకమైన ట్రీట్మెంట్ ప్యాటర్న్ అంటే ఏ విధంగా డెలివరీ అనేది ప్లాన్ చేయాలి అనేది ఫీటల్ డాప్లర్ సమస్యతోటి తెలుసుకోగలుగుతాం. ఈ ఫీటల్ డాప్లర్ చేసిన తర్వాత రక్త ప్రసరణ బిడ్డకి కానీ ఎలా వెళ్తుంది, తల్లి ద్వారా ప్లాసెంటాకి కానీ ప్లాసెంటా నుంచి బిడ్డకి కానీ ఆ విధంగా ఫైండింగ్స్ అనేది సరిగ్గా లేకపోయినా లేదా బిడ్డ వరకు వచ్చిన తర్వాత బిడ్డ లోపల మార్పులు ఎలా జరుగుతున్నాయి, బిడ్డ తల్లికి బ్రెయిన్కి కానీ సప్లై క్లియర్గా వెళ్తుందా, లేదా బిడ్డకి అబ్డామిన్కి ఆర్గాన్స్కి కానివ్వండి, లేదా హార్ట్కి కానివ్వండి, లేదా అంబలికల్ ఆర్టరీ ద్వారా మిగతా ఆర్గాన్స్కి వెళ్ళేది ఏదైనా రక్త ప్రసరణలో మార్పులు అంటూ జరిగితే అది కూడా తెలుసుకొని దాని ప్రకారం ట్రీట్మెంట్ ప్యాటర్న్ అనేది మారుతుంది. ఈ ఫీటల్ డాప్లర్ చేయించుకున్న తర్వాత దాంట్లో బేసిక్గా గర్భసంచి ద్వారా వెళ్ళే ఆర్టరీ, యూట్రైన్ ఆర్టరీ ఒకటి చూసుకున్నట్టయితే, రెండవది అంబలికల్ ఆర్టరీది రక్త ప్రసరణ చూడడం జరుగుతుంది. అంబలికల్ ఆర్టరీతో పాటు మిడిల్ సెరిబ్రల్ ఆర్టరీ చూసుకుంటాము. దెన్ డక్టస్ వీనోసిస్. మిడిల్ సెరిబ్రల్ అంబలికల్ ఆర్టరీలో ఎప్పుడైతే చేంజెస్ అంటూ మొదలయ్యాయో అది సివియర్గా అంటే IUGR గ్రోత్ రెస్ట్రిక్షన్ అనేది సివియర్ ఆన్సెట్ లో ఉంది అని చెప్తాం. మామూలుగా అయితే అంబలికల్ ఆర్టరీలో కూడా, మిడిల్ సెరిబ్రల్ ఆర్టరీలో కూడా, యూట్రైన్ ఆర్టరీలో కూడా రెసిస్టెన్స్ అనేది చిన్నపాటి చేంజెస్ కానీ ఉన్నట్టయితే, అంటే పర్సెంటైల్ ప్రకారం ఏదైతే 50th సెంటైల్ కంటే తక్కువ స్థాయిలో ఉన్నప్పుడు, అంటే మీకు మీ డాక్టర్ ఈ సెంటైల్స్ గ్రోత్ గురించి మీకు సంబంధించిన గైనకాలజిస్ట్ మీకు ఎక్స్ప్లెయిన్ చేస్తారు. అయితే సెంటైల్ గ్రోత్ కాకుండా మిడిల్ సెరిబ్రల్ ఆర్టరీలో ఎప్పుడైతే రక్త ప్రసరణ మీకు యూట్రైన్ ఆర్టరీ తర్వాత మిడిల్ సెరిబ్రల్ ఆర్టరీలో బ్రెయిన్కి వెళ్ళే బ్లడ్ సప్లైలో గనక తేడా ఉన్నట్టయితే, అంటే ఫ్రీ ఫ్లో అనేది లేకుండా రెసిస్టెన్స్ స్లోగా వెళ్తున్నా, లేదా సెరిబ్రల్ ఆర్టరీకి అబ్సెంట్ డయాస్టోలిక్ ఫ్లో, అబ్సెంట్ ఫ్లో వెళ్తున్నా మిడిల్ సెరిబ్రల్ ఆర్టరీలో చేంజెస్ అంటూ మొదలైనప్పుడు అది ఇంట్రాయూట్రైన్ గ్రోత్ రెస్ట్రిక్షన్, ఎర్లీ ఆన్సెట్ గ్రోత్ రెస్ట్రిక్షన్గా కన్సిడర్ చేస్తాం. సో ఈ ఎర్లీ ఆన్సెట్ గ్రోత్ రెస్ట్రిక్షన్కి వచ్చేసి ఓన్లీ మిడిల్ సెరిబ్రల్ ఆర్టరీ వరకే చేంజెస్ ఉండి, యూట్రైన్ ఆర్టరీ వరకే చేంజెస్ ఉండి, అంబలికల్ ఆర్టరీ వరకు వెళ్ళనట్టయితే ఎర్లీ ఆన్సెట్ గ్రోత్ రెస్ట్రిక్షన్గా కన్సిడర్ చేస్తాం. ఈ ఎర్లీ ఆన్సెట్ గ్రోత్ రెస్ట్రిక్షన్ వచ్చినప్పుడు కూడా ఒకవేళ 36 వారాల లోపు బిడ్డ ఉన్నట్టయితే కొన్ని రకాల మెడికేషన్ పెడుతూ వీక్లీ మానిటరింగ్ అంటూ చేయడం జరుగుతుంది. ఈ వీక్లీ మానిటరింగ్ మిడిల్ సెరిబ్రల్ ఆర్టరీ, ఇప్పుడు నేను ఈరోజు ఈ వీడియోలో మిడిల్ సెరిబ్రల్ ఆర్టరీ గురించి చెప్పదలుచుకున్నాను. ఈ వీక్లీ వీక్లీ మానిటరింగ్ చేసుకుంటూ సివియారిటీని బట్టి ఒకవేళ మిడిల్ సెరిబ్రల్ ఆర్టరీలో చేంజెస్ రావట్లేదు అని అంటే ఎవ్రీ వీక్కి 2 times చేసుకోవడం కానీ, CTG దాంతో మానిటరింగ్, బేబీ మానిటరింగ్ కానీ చేయడం జరుగుతుంది. సో ఈ రకంగా వెళ్తూ 36 వారాల వరకు ఎక్స్టెండ్ చేయడానికి ప్రయత్నం మీ గైనకాలజిస్ట్ చేస్తారు, ఆబ్స్టెట్రిషియన్ చేస్తారు. సో ఈ 36 వారాల వరకు బిడ్డ వెళ్ళలేని పరిస్థితి ఉండి అంబలికల్ ఆర్టరీలో కనుక చేంజెస్ వస్తున్నట్టయితే డెఫినెట్లీ వాళ్ళకి ఎర్లీగా డెలివరీ ప్లాన్ చేసి బిడ్డను డెలివరీ చేసైనా ICUలో పెట్టడం అనేది సేవ్ చేయడానికి ప్రయత్నం చేస్తారు. సో ఈ రకమైన పద్ధతి డెలివరీ అనేది బిడ్డను దృష్టిలో పెట్టుకొని చేయడం జరుగుతుందండి. సో ఈ తీవ్రతను కానీ డాప్లర్ చేంజెస్ కానీ మీకు మీ డాక్టర్ ఎక్స్ప్లెయిన్ చేసినట్టయితే అది అర్థం చేసుకుని ఆ రకంగా వెళ్ళినట్టయితే మీకు సమస్య లేకుండా బిడ్డను కాపాడుకోగలుగుతారు. వీడియో మీకు హెల్ప్ అయిందని అనుకుంటున్నానండి. థ్యాంక్ యూ. నమస్తే.